오늘도 꼼꼼하게 시스템 에어컨 설치 완료했습니다. 깔끔하게 마무리되어서 만족스럽네요. 특히 실외기 위치 선정과 배관 작업을 꼼꼼하게 진행했더니 외관상으로도 깨끗하게 나왔습니다. 첫 가동해보니 바람이 골고루 퍼져서 방 전체가 시원해지네요. 설치 비용이 다소 발생하지만 충분히 투자할 만한 가치가 있다고 생각해요. 세원 공조 시스템과 함께 만족스러운 시원한 여름을 맞이하세요. 2544-1464로 지금 바로 연락주세요.